নভেম্বরর 21 তারিখ গেছিলাম ইন্ডিয়াত। হায় হায়, এক ফ্লাইটো উঠিছি, তো এক ফুড়ি আইছে, বিমানো আইয়া উঠিছে। আমার এক সিট না দুই সিট আগে বইছে। তো লগর মেসাবে কইল, খোদার কসম, চউখগুরে কিতা করতা, ডিফাইড লইতায় নি। এমন জিন্সর শার্ট ফিনছে আর এমন জিন্সর প্যান্ট ফিনছে, বিশ্বাস করবা, সারাটা প্যান্ট আর ফরক এমন ভাবে ছিড়া ফাড়া, বুঝা যার সাইন বানাইয়া উঠেছে। ও কপাল ফুড়ার ফুড়ি, মানে কল্পনা করতা পারতা নায় আপনে যে ইগু ওলা ফাড়িয়া টুকরা টুকরা অইয়া যায়। বুঝতা যদি বলে গরিব গোত্রী কি মনে হয়? জি না। তাই মনে করে যে তাইরে কত না সুন্দর লাগে, মনে করে ও মাত্র আইয়া তাই জমিনো নাজিল অইছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। মাঝে মাঝে দেখইন যেন আমরার মাঝে বালা মানষর ফুয়াইন্তে বড় লোক অকলে, ওবায়দি ফাড়া কতখানি, হবায়দি বুঝা যায় তার গরম লাগের, ইবায়দি এসির বাতাস টানে। হালাল না হারাম? মাততায় না বা মুসলমান, জুরে কও, ই লেবাস পোশাক হালাল না হারাম? ও আইজও একজনরে শরম দিলাইলাম, মানে চান্সে পাইছি না। একটু খাইত অইছইন। আর তান প্যান্ট ইগু যে নতুন নিচে ফিন্দইন, আমি তো জানি না। দেখইন জানো, ইদানিং এক ফ্যাশন বার অইছে। ও আমরার প্যান্ট ইগু আছে, ও দেখউক্কা, নাভির গাতর উপরে। ও নাভি যেন আছে, ও নাভির উপরে, বা নাভির উপরে, বা কুনু সময় নাভির তনে একটু নিচে, অইলো গেঞ্জি উপরে আছে, মাতইন না। উচিত অইলো আপনে ওলাও ফিনতা। হায় হায়, ইদানিং এক প্যান্টর ডিজাইন বার অইছে, গালিয়াইবায় বাবা ইয়ান। যে একটু চিন্তা করইন যেন, প্যান্ট ফিন্দের, এর মাঝে টি শার্ট লাগাইছে। না করউক আল্লাহ, কুনু সময় নমাজো খাড়া অইগেছে, রুকুত গেছেগি, তার বাপর ঘরর রুকুত যাওয়ার বাদে আর তার বাদে আপনে, তার করেদি আপনে চাইবার কুনু সুযোগ নাই। বাস্তবে পরীক্ষা করি দেখইন যেন, আইজকে জিন্দাবাজার অনো প্লাজাত গেছি এক দরকারে, অনো গিয়া ঘুরবা দিছে, ইয়া কইলাম, "যা রে বেটা।" এমন বাটে খাইত অইছে, গেঞ্জি হরি গেছে, পিঠর উপরেদি একটু আইছে, আর ইবাদি তার যা আছিল, কুশিয়ারা নদীর পার অইছে। লা হাওলা পড়তা নায় নি? আস্তাগফিরুল্লাহ, জোরে কউক্কা আস্তাগফিরুল্লাহ। আমি ও মাতখানে কেনে মাতলাম, আল্লাহর ওয়াস্তে আমারে আপনারা গালিয়েন জানো। আল্লাহ রাব্বুল আলামিনে ফরমাইন, ও দুনিয়ার মানুষ অকল, আমার হাবিব, আপনার উম্মত, আমার বান্দা বান্দি অকলরে কইয়া দেউক্কা, যদি আমার কুনু গুলাম বান্দা বান্দিয়ে আমি আল্লাহরে ডরাইয়া গুনার তনে বাঁচি যাইতো পারে। শুনা ভাইয়াইন, যুবক ভাইয়াইন, আমার বাদি একবার তো চাও রে বা। আপনে আমি আল্লাহরে ডরানির দরকার আছে নি না নাই? শুনা ভাইয়াইন, অনুরোধ করি, আত খান তুলিয়া দেখাও, আল্লাহরে ডরানির দরকার আছে নি না নাই? জুরে কও, ডরানির দরকার আছে নি? তাইলে আমরা লেবাস দি কুনু গুনার কাম করতাম নি? জুরে কইতে অইবো, লেবাসর মাধ্যমে কুনু গুনা অইতো নি? খাওয়ার মাধ্যমে কুনু গুনা অইতো নি? কথাবার্তার মাধ্যমে কুনু গুনা অইতো নি? আনুষ্ঠানিকতার কুনু গুনা করতাম নি? এক কথায়, আপনে মুসলমানির ভিতরে জীবন চালাইতে গিয়া যদি গুনার তনে নিজরে আল্লাহরে ডরাইয়া যদি বাঁচি যাইতা পারইন, বাঁচাইয়া রাখিতা পারইন, আল্লায় ওয়াদা দেইন, আমার গুলামর লাগি আমি আল্লাহর তৈরি জান্নাতে অপেক্ষা করি। না বাবা, ইয়ান বড় করি কইতে অইবো, সুবহানাল্লাহ। আমার গুলামর লাগি আমি আল্লাহর তৈরি জান্নাতো অপেক্ষা করের, আমি আল্লাহ তার লাগি জান্নাত রেডি করিয়ার, যদি হে নিজরে গুনার তনে বাঁচাইয়া রাখিস। ও মা বইন অকল, পাও ধরি অনুরোধ করিয়ার রে গো মাই, তুমি বিয়া শাদি যদি যাইতায়, তুমার একান্ত না গেলে অয় না। শুনা বইন নু, মুসলমানির ভিতরে যাও রে গো। আজকে মুসলমানর ফুড়ি তুমি যেন বিয়াত যাইরায়, তুমার সৌন্দর্যরে যেন অইন্য বেটাইন্তরে দেখাইয়া তুমার মুখে আকর্ষণ কররায়, খোদার কসম, ইটা তুমিও গুনাহগার অইরায়, আর এক মুসলমানরে দুজখি বানানির পথে আগুয়াইয়া দিরায়। আল্লাহরে ডরানির দরকার আছে নি না নাই? জুরে মাতউক্কা, আল্লাহরে ডরানির দরকার আছে নি? এ যুবক ভাইয়াইন, এ যুবক ভাইয়াইন, আল্লাহর দোয়াই দিয়া কইয়ার যুবক ভাইয়াইন, একটা কথারে পারলে লগে আমলো আনিও। মনে মনে ওয়াদা করিলাও যে আল্লায় যদি আমারে বাঁচাইন, তে আইজ তনে আমি আল্লাহ যে কামে বেজার অইন, নবী যে কামে বেজার অইন, এমন কাম যেন আমি না করি। আল্লায় আমারে তৌফিক দিতা, কউক্কা আমিন। আপনে একটু চিন্তা করইন জানো। আমি গতকালকে অনো কইছি, হবিগঞ্জ না কোন জাগাত একটা মাহফিল, বলে, "আপনে আটিয়া যাইবা।" আব্দুল আহাদে কইলো, "আপনে ডেইলি বাজারো যাইরা বা জরুরতে বারইরা, বারইবা।" না কইলো বারইবা। মাতইন না ভাই? আমি কইলো আপনে দরকারে যাইবা, না কইলো আপনে আপনার চক্কর দিবা। যখন রাস্তা বায় আটিবা, তখন আপনার মাথাত অখান তো আনইন না। বলে, "আটার মাঝে কুনু নেকি আছে নি?" মাততা নায়। আটার মাঝে নেকি আছে? আছে। আমার নবীজি ফরমাইছইন, "তুমরা আটতে সময় ডাইনে দি আটিও, মাথা নিচে দি রাখিয়া।" খোদার কসম, আপনে একটা সুন্নত ধরিয়া রাখউক্কা, রাস্তাত আটতে সময় ডাইনে দি আটিবা, মাথা নিচে দি আটিবা। দেখবা নে নবীর এই উম্মতে এই কঠিন ফিতনার জমানাত একটা সুন্নত জিন্দা রাখবা। নবীজি হাদিস শরীফর মাঝে নবীজি ফরমাইন, "আমার যে উম্মতে আখেরি জমানাত একটা সুন্নতরে জিন্দা রাখবো, তার আমলনামাত আল্লায় 100 জন শহীদর সওয়াব দান করবো।" জুরে কইতে অইবো সুবহানাল্লাহ। আপনে একটু চিন্তা করইন জানো, আমি ইচ্ছা করলে অউ আত, অউ কুট অগু আপনে আমি চাইলে ইচ্ছা করলে মন মতো ফিনতাম পারমু। অউ ফিনলে যেতা, ইচ্ছা করলে একটু খাড়াল ঠিক করিয়া ফিনলে কিন্তু আমি বউত লাভবান অইছি। অউ শার্ট অগু আপনে ফিন্দিরা, অউ প্যান্ট আপনে ফিন্দিরা, অউ লুঙ্গি আপনে ফিন্দিরা, অউ জুতা আপনে ফিন্দিরা, অউ মোজা আপনে ফিন্দিরা, একটু ইচ্ছা করলে আপনে ফিন্দার মাঝে আপনে বউত লাভবান অইযিবা। আপনে মোজা ফিন্দিরা, আব্দুল আহাদে কইলো ফিনবা, না কইলো ফিনবা। আপনে জুতা ফিন্দিরা, কইলো ফিনবা, না কইলো ফিনবা। ফিনতে সময় আপনে একটু খিয়াল করতা যে আমার নবীজি কইছইন, প্রত্যেকটা কাম, বালা কাম অইলো ডাইনে তনে শুরু। আপনে মোজাখান বাউদি হামাইলিরা, ভুলে হারাই দিছইন, ইকাবাদি না হারাইয়া, অখান দিলো লইয়া আপনে ডাইন পাও দি মোজা ফিন্দউক্কা। আপনে প্যান্টটা ফিন্দিরা, বাউ পাও হারাই দিছইন, দরকারে বাদ দেউক্কা, বাদ দিয়া বলে, "না, নবীজি কইছইন ডাইনে তনে।" শার্টটা ফিন্দিরা, ডাইন আতখান আগে হারাউক্কা, আল্লার নামখান লইয়া হারাউক্কা। যে কুনু একটা কামরে আপনে একটু বাটি অইলে করউক্কা, কাইল কিয়ামতর ময়দানো এক উছিলায় আল্লায় আপনারে মাফ করিয়া জান্নাতি বানাই দিতো। আল্লাহ, তুমি আমরারে তৌফিক দেও, কউক্কা আমিন। মা বইন অকলরে কইয়ার, ও মা বইন অকল, আপনে কইলো আব্দুল আহাদে আপনে ঘরো রান্দা বাড়া করবা, না কইলো আপনে রান্দা বাড়া করবা, আপনে কইলো যে কুনু কাম করবা, না কইলো করবা। মা গো, কইয়াও যখন কামটা করবা, রান্দা বাড়া করবা কষ্ট করি, একটু কষ্ট করি আল্লার নাম দি শুরু করইন না। বিসমিল্লাহির রহমানির রহিম কইয়া চুলার আগুনটা ধরাই, তেল ফুটাইন দিতে সময় আল্লার নামখান দেই, আল্লার ওয়াস্তে ডেগো তনে ভাত তরকারি লইতে সময় আল্লার নামখান স্মরণ করি, অউ প্রত্যেকটা কাজে একটু লাইন লাগাইয়া করি লাইলে দেখবা নে আপনার এই জীবনে যত জাতর পেরেশানি, যত জাতর বিষয়র মোকাবেলা, প্রত্যেকটারে আল্লায় সহজ করিয়া আপনারে জান্নাতর পথর পথিক বানাইয়া দিবা। ও মওলা, ভিক্ষা চাইয়া তুমি আমরারে তুমার গুলামির জিন্দেগি নসিব ফরমাও, কউক্কা আমিন। আর যুদি ইচ্ছা মতো চলইন, তে আর চলউক্কা, অসুবিধা কিতা? আজকে যেলা ফিলিস্তিন, যেলা চেচনিয়া, যেলা বসনিয়া, যেলা হার্জেগোভিনা, যেলা গুজরাট, যেলা কাশ্মীর, যেলা লিবিয়া, যেলা ইরাক, যেলা কুয়েত, যেলা মায়ানমার, প্রত্যেকটা দেশো যেলা মুসলমানর আজকে জিল্লতির চূড়ান্ত সীমা। খুব কম দিনর ভিতরে আমরার কপালো জিল্লতি আছে, আইবোই আইবো। কেউ যুদি জিকায়, বলে, "কিতার লাগি?" বলে, "আমার কর্মে আমারে ই জিনিসো আইতে বাধ্য করছে।" কেউরে দুষিয়া লাভ নাই। হো, কুড়াল দি কইছলাম না নি? মাতইন না কেনে? কুড়ালর কথা কইছি না নি? কুড়ালে জিকাইছিল, কুড়ালরে জিকাইছিল গাছে, "তুই মরে কাটস কেনে?" হিগে উঠিয়া কইছিল, "তোর জাতি ভাই মরে ইবাদি হামাইয়া ঠেলা মারে কেনে?" অউ অইলো আমরার খাইছলত। সোনা ভাইয়াইন, পাও ধরি অনুরোধ করি, আমরা মুসলমান, আমরার মুসলমানি খান ধরিয়া রাখার দরকার আছে নি না নাই? আল্লার ওয়াস্তে আত তুলিয়া কইতে অইবো, মুসলমানি ধরিয়া রাখার দরকার আছে নি না নাই? আপনে ঠিক করউক্কা, আপনার ফুয়ারে বুঝাউক্কা। বলে, "ও পুত, তুই গেঞ্জি ফিনতে কিতা, আর প্যান্ট ফিন্দিয়া তুই ফুসফাস করতে কিতা?" বাবা, এক পাঞ্জাবির দাম 1500 টেকা, অন্তত পক্ষে তুই তিনটা শার্ট লইতে পারবে, ছয়টা প্যান্ট লইতে পারবে বেটা 1500 টেকা। এক পাঞ্জাবির দাম 5000 টেকা। বাবা, তুই নবীর সুন্নত দিয়া দুনিয়ার দামিটা ফিন্দ, ফুসফাসও কর। একদিকে ফুসফাসও ঠিক অইলো, একদিকে মোর নবীর লগে সম্পর্ক অইলো। মাতইন না? আপনে যে কুনু এক বাচ্চারে এমনে চুলর ডিজাইন না করাইয়া, বলে, "ও চুলর ডিজাইন এমনে না করিয়া নবীর তরিকায় চুল কাট, আর টুপি মাথাত দে, দেখবে না তোর সৌন্দর্য বাড়বো, দুনিয়াইতো দামি অইবে, আখেরাতো দামি।" আপনে যে কুনু জিনিসরে আল্লার পথে আনুক, আল্লাহ আমরারে তৌফিক দেউক, আমিন। এশার নমাজর টাইম অই যার, যেহেতু মাদ্রাসার মাহফিল, বারবার মনো পড়ে আমার ভাই মরহুম মগফুর হযরত জনাব মাতাবুদ্দিন ভাইর কথা। আল্লাহর বন্দার কবররে আল্লাহ জান্নাতুল ফিরদাউসর টুকরা বানাউক্কা, কউক্কা আমিন। ই মাদ্রাসা আনরে ধরিয়া রাখইন জানো, আল্লায় তৌফিক দিলে সাব অকল, দশে মিলে করি কাজ, হারি জিতি নাহি লাজ। একজনর লাগি 10,000 টেকা দেওয়া কষ্ট, কিন্তু 10 জনর লাগি 1000 করিয়া দিলাইলে সহজে 10,000। একটা বিষয় আছে না নি কউক্কা? দয়া করি মাততা নায়, আছে না নি?